السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله وحده وأصلي وأسلم على من لا نبي بعده. صلى الله وسلم وبارك عليه وعلى آله وسلم تسليما كثيرا. أما بعد. ప్రియులారా, జకాత్ చెల్లింపు ధనాన్ని సంరక్షిస్తుంది. నేను మీ ముందు జరిగినటువంటి ఒక నిజ సంఘటనను తెలియజేస్తాను. దీని లాభం మీకు చివరిలో తెలుస్తుంది. డమస్కస్, సిరియా నుండి కొందరు వ్యాపారులు హజ్ యాత్ర చేయాలి అని సంకల్పించుకున్నారు. ఇది ఆ కాలపు సంఘటన. ఎప్పుడైతే ప్రజలు ఒంటెలపై ప్రయాణము చేసి హజ్ యాత్ర చేసేవారు. దాదాపు డమస్కస్ నుండి మక్కాకు, షామ్ నుండి మక్కాకు 40 రోజుల ప్రయాణము జరిగేది. వ్యాపారులు ఆలోచించారు, 40 రోజులు ప్రయాణం మరియు మక్కాలోనూ బస చేయాలి. కాబట్టి మనకు ఒక యువకుని అవసరం ఉంది. బలమైన వాడు, భోజనం వండి పెట్టేవాడు, మన సేవ చేసేవాడు, మన జంతువులను సంరక్షించేవాడు కూడా ఒకడు కావాలి అని వారు చాటింపు వేశారు. మేము అతనికి హజ్ యాత్ర కూడా మాతో పాటు చేయిస్తాము అని కూడా చెప్పారు. మంచి ఆపర్చునిటీ చూడండి. ఈ రోజుకి ఎవరికైనా ఇలాంటి ఆఫర్ వస్తే తప్పక అవైల్ చేసుకుంటారు. అయితే వారికి ఒక మంచి యువకుడు దొరికాడు. భోజనం చక్కగా వండి పెట్టేవాడు. వారన్నారు, మేము నీకు ఒక ఒంటెను ఇస్తాము, నీ సామానులన్నీ దాని మీద పెట్టుకో, మక్కా బయలుదేరుదాము. సరే అన్నాడు. వాళ్ళ మధ్య ఒప్పందం కుదిరింది. అతడు హజ్ చేయాలనుకున్నాడు. దారి పొడుగునా వారి సేవ చేసుకుంటూ మక్కా నగరానికి చేరుకున్నారు. వెళ్ళగానే వాళ్ళు ఒక ఇల్లు అద్దెకు తీసుకున్నారు. అందులో ఉండసాగారు. అతడు వంటగదిని, వంట పనిని చూసుకున్నాడు. ఒకరోజు అతడు వంటగదిలో పని చేస్తూ చేస్తూ తన కాలి క్రింద, కార్పెట్ కింద ఏదో ఉన్నట్టు గమనించాడు. ఏదో కదిలింది. లేక అలానే అలిపించి చేతిలో పార తీసుకుని భూమిని తవ్వడం ప్రారంభించాడు. తవ్వి చూస్తే అతనికి ఒక పెట్టె దొరికింది. దాన్ని విప్పి చూశాడు. అందులో ఖజానా ఉంది. బంగారము, ఆభరణాలు ఉన్నాయి. అతడు తన పంట పండిపోయింది, నేను చాలా పెద్ద ధనవంతుడిని అయిపోయాను అని అనుకున్నాడు. ముందు తనను తీసుకుని వచ్చిన వారికి చెబుదాము, ఇక్కడ ఖజానా దొరికింది అని అనుకున్నాడు. కానీ అతడికి అత్యాశ ఎక్కువైపోయింది. లేదు లేదు, నేను ఒక్కడినే దీనితో లాభం పొందాలి అనుకుని మళ్ళా అదే గోతిలో మట్టి వేసి ఎవరికీ తెలియకుండా ముందు ఉన్న విధంగానే పాతి పెట్టేశాడు. హజ్ యాత్ర చేసుకున్నారు. హజ్ చేసుకున్నాక తిరిగి డమస్కస్ ప్రయాణం మొదలుపెట్టారు. అతడు ఏం చేయాలి, ఎలా చేయాలి అని ఆలోచిస్తూ చివరికి తన బట్టలలో దానిని చుట్టి, ఆ సంపదను, ఆ నగలను, ఆ బంగారాన్ని చుట్టి తన ఒంటెపై కట్టేశాడు. ఆ తరువాత ఆ వ్యాపారుల సమూహం డమస్కస్ వైపు బయలుదేరింది. దారి పొడుగునా అతడి దృష్టి అంతా అతడి ఒంటె మీదే ఉంది. చాలా పెద్ద ఖజానా దాని మీద ఉంది. డమస్కస్ నుండి కొంత దూరానికి వారు బస చేశారు. ఆ కాలంలో నడిచి ప్రయాణం చేసేవారైనా లేక ఒంటెలపై ప్రయాణం చేసేవారైనా ప్రతిరోజు 50 కిలోమీటర్ల ప్రయాణము చేసేవారు. అయితే ఆ సమూహం యొక్క సర్దారు గుడారం వేయమని ఆజ్ఞాపించాడు. ఇక్కడ మనం రాత్రి గడుపుదాము అని వారందరూ అక్కడే ఆగిపోయారు. విచిత్రం ఏమిటంటే ఆ యువకుడి ఒంటె ఆ రాత్రి పారిపోయింది.
అతడు ఒంటెను వెతకడం ప్రారంభించాడు. ఎంత వెతికినా ఒంటె దొరకలేదు. ఆ సమూహం ఇచ్చిన వ్యవధి పూర్తయింది. అతడు అన్నాడు, లేదు, నా ఒంటె పోయింది, పారిపోయింది. వాళ్ళన్నారు, ఒంటె పోతే పోనీలే, మేము దమస్కస్ వెళ్ళి ఒంటె తిరిగి ఇప్పిస్తాం. అతడు అన్నాడు, లేదు లేదండి, దాని మీద నా సామానులు ఉన్నాయి, నా బంధువుల కోసం బహుమతులు కొన్నాను, గిఫ్ట్లు కొన్నాను, నా స్నేహితుల కోసము, ఇంటి వాళ్ళ కోసము. సరే, మేము నువ్వు ఏమేం కావాలనుకుంటే అన్నీ ఇప్పిస్తాము, మేము ఇక్కడ ఆగలేము అని వాళ్ళంటే గత్యంతరం లేక, చేసేది ఏమీ లేక తిరిగి ఆ యువకుడు వెళ్ళిపోయాడు. దమస్కస్ చేరుకున్నారు. అతడి బాధకు అంతు లేదు. చేతులారా చిక్కిన ధనం పోయిందన్న బాధ చేత అతడి ఊహలన్నీ ఆవిరైపోయాయి. కానీ అతడిలో అదే ఆలోచన, నాతో ఏమయ్యింది? ఖజానా దొరికింది, ఒంటె పారిపోయింది. సమయం గడుస్తూ గడుస్తూ 9 నెలలు గడిచిపోయింది. మరో వ్యాపారుల వర్తకం సమూహం హజ్ యాత్ర చేయటానికి సంకల్పించుకుంది. వాళ్లకు ఒక వ్యక్తి అవసరమయ్యాడు సేవకునిగా. వెతుకుతూ వెతుకుతూ అతని వద్దకు చేరుకున్నారు. అదే వ్యక్తి, ఎందుకంటే ఎక్స్పీరియన్స్ కూడా అతనికి ఉంది. వాళ్ళు అతడిని కిరాయికి నియమించుకున్నారు. మాతో పాటు రా, మేము నీకు ఒంటె ఇస్తాము, మాతో హజ్ కూడా చేసుకో, మేము నీకు ప్రతిఫలం డబ్బు ఇస్తాము. అతడు అన్నాడు, సరే అని అన్నాడు. వాళ్ళు ఒంటెను కొని అతనికి ఇచ్చేశారు. సమూహం బయలుదేరింది. మొదటగా వారు గుడారం అదే ప్రదేశంలో ఎక్కడైతే అతడి ఒంటె పారిపోయిందో అక్కడే వేశారు. అతడిలో ఒక రకమైన పిచ్చి. అతడు పరిగెత్తడం మొదలెట్టాడు. ఇక్కడ నా ఒంటె పోయింది, ఇక్కడ నా ఒంటె పారిపోయింది, ఇలా వెళ్ళుంటుంది, ఇటు వెళ్ళుంటుంది, అటు వెళ్ళుంటుంది అని వెతుకుతూ వెతుకుతూ అతనికి ఒక బావి కనిపించింది. ఆ బావి దగ్గర అతడు చేరుకున్నాడు. అందులో అతడు తొంగి చూశాడు. అందులో ఒక ఒంటె శవము కనిపించింది. చనిపోయి ఉన్న ఒక ఒంటె కనిపించింది. దానిపై తన బట్టలు కట్టివేశాడు. ఆ సంగతి గుర్తొచ్చింది. ఇవి నా బట్టలే అని బావిలో దిగాడు. సుబ్హానల్లాహ్, 8-9 నెలలు గడిచిపోయింది. అక్కడ ఒంటె ఎముకలు పడి ఉన్నాయి. కానీ ఆ ఖజానా, ఆ బంగారము సంపద అలాగే ఉంది. అప్పుడు అతడికి అర్థమయ్యింది, పారిపోయిన ఆ ఒంటె చీకటిలో బావిలో పడి చచ్చిపోయింది అని. అతడు తన ఖజానా మూటను తీసుకుని మళ్ళా మక్కా వైపు ప్రయాణించాడు. ఇంకో మార్గం లేదు. మక్కా చేరుకున్నాక ఉండటానికి ఇల్లు కావాలి. అదృష్టవశాత్తు అదే ఇల్లు వారికి దొరికింది. ముందు ఎందులోనైతే ఉన్నారో అదే ఇల్లు దొరికింది. అతడు ఆ ఖజానాను ఆ పెట్టెలో పెట్టి మళ్ళా మట్టి కింద కప్పేశాడు. హజ్ కోసం ఎదురు చూస్తూ ఉన్నారు. ఎప్పుడు హజ్ పూర్తి అవుతుందా, ఎప్పుడు తిరిగి వెళ్ళిపోదామా? హజ్ పూర్తి అయిన తరువాత కొన్ని రోజులు గడిచాక ఒక వ్యక్తి వచ్చాడు. అతడు ఇండియన్, భారతదేశానికి చెందినవాడు. అతడి చేతిలో పార ఉంది. అతడు ఇంటిలో ప్రవేశించి వంట గదిలో తవ్వడం మొదలెట్టాడు. ఆ యువకుడు అడిగాడు, ఏం చేస్తున్నావు? ఆ వ్యక్తి అన్నాడు, నేను ఇక్కడ నా ఖజానాను, నా సంపదను దాచిపెట్టుకున్నాను, తీసుకెళ్ళడానికి వచ్చాను అన్నాడు. అతడు ఖజానాను తీసుకున్నాక ఆ యువకుడికి అర్థమైపోయింది, ఈ ఖజానా, ఈ సంపద అసలు హక్కుదారు, యజమాని ఇతడే. ఆ కుర్రవాడు ఏమీ చెయ్యలేక ఆ వ్యక్తితో అన్నాడు, నీ సంపదతో ఏ ఏ సంఘటనలు జరిగాయో నీకు తెలిస్తే నువ్వు ఆశ్చర్యపోతావు అన్నాడు. అతడు అన్నాడు, ఏం జరిగింది? యువకుడు అన్నాడు, ఇలా పోయిన సంవత్సరపు విషయం ఇది నా చేతికి చిక్కింది. నేను డమస్కస్ తీసుకువెళ్ళాను. దారిలో జరిగిందంతా చెప్పాడు. చెప్పి, నువ్వు నీ ఖజానా ఇక్కడ పూడ్చిపెట్టావు, ఇది పోతుందన్న భయము లేదా ఎవరైనా దొంగలిస్తారేమో అన్న భయము నీకు వెయ్యలేదా అని అతడు అడిగాడు.
ప్రియులారా, ఈ సంఘటన నుండి నేను మీకు చెప్పబోయే విషయం, అతడన్నాడు, లేదు, అలా జరిగే ప్రసక్తే లేదు, నా ఖజానా దొంగతనం జరగదన్న గట్టి నమ్మకం నాకుంది అన్నాడు. యువకుడు అన్నాడు, ఎందుకు? ఆ వ్యక్తి అన్నాడు, అసలు విషయం ఏమిటంటే నేను ఈ సంపద, ఈ ఖజానా, దీని యొక్క జకాత్ ఎల్లప్పుడూ చెల్లిస్తూ ఉంటాను. అల్లాహు అక్బర్, అల్లాహు అక్బర్. ఆ జకాత్ ఈ సంపదను సంరక్షిస్తుంది, అందుకే నాకు దానిపై నమ్మకం ఉంది, అందుకే నేను రాగానే ఆ ప్రదేశంలో తవ్వగానే నా సంపద నాకు దొరికింది అని అతడన్నాడు. ఇది జరిగిన ఒక సంఘటన ప్రియులారా. ఇందులో నాకు మీకు ఒక గుణపాఠం ఉంది. జకాత్ తప్పక చెల్లిస్తూ ఉండండి. జకాత్ ఫర్జ్, విధి, తప్పనిసరిగా చెల్లించాలి. ఇది మన సంపదను, మన ధనాన్ని సంరక్షిస్తుంది. జకాత్ మన సంపద యొక్క మైలు ప్రియులారా. జకాత్ మన సొమ్ము కాదు, అల్లాహ్ సుబ్హానహు వ తఆలా మనకు ప్రసాదించిన ధనము నుండి దానిని తీసి పంచివేయాలి. హజరత్ అబూబకర్ సిద్దీక్ రదియల్లాహు తఆలా అన్హు వారి ఆ పలుకులు ఎల్లప్పుడూ గుర్తుంచుకోండి. ఆయన అన్నారు, వల్లాహి లఉకాతిలన్న మన్ ఫర్రక బైన అస్సలాతి వజ్జకాత్ ఫఇన్న అజ్జకాత హక్కుల్ మాల్. బుఖారీ యొక్క హదీస్, అబూ హురైరా రదియల్లాహు తఆలా అన్హు వారి ఉల్లేఖనంలో హదీస్ నెంబర్ 7284. దైవప్రవక్త సల్లల్లాహు అలైహి వసల్లం వారి కాలంలో ఒక తాడు అయినా జకాతు రూపంలో చెల్లించేవాడు ఈ రోజు చెల్లించనట్లయితే నేను వాడితో యుద్ధము చేస్తాను అని అన్నారు అబూబకర్ రదియల్లాహు తఆలా అన్హు వారు. అల్లాహు అక్బర్. అల్లాహ్ మనందరికీ మన ధన సంపదల సంరక్షణ జకాత్ చెల్లింపు ద్వారా చేసుకునే భాగ్యాన్ని ప్రసాదించుగాక. ప్రియులారా, జకాత్ ప్రతి సంవత్సరము చెల్లించాలి. అల్లాహ్ రబ్బుల్ ఆలమీన్ మనలో ప్రతి ఒక్కరికి మన సంపదల జకాత్ను చెల్లించే భాగ్యాన్ని ప్రసాదించుగాక. ఆమీన్. వ ఆఖిరు దావానా అనిల్ హమ్దులిల్లాహి రబ్బిల్ ఆలమీన్. అస్సలాము అలైకుం వ రహ్మతుల్లాహి వ బరకాతుహు.